Ini bongpu. Makan. 喜歡。這超簡單个啊，落蔬菜啊，落豆角啊，落大山椒啊，可能有調个啊。Nasi goreng。啊，就先要火了，你也養進火。炒个用，炒个，哎喲喂，香啊。對吧？天晴，天晴，天晴。但食飯最重要个啊，makan yang penting, tak makan mana bisa hidup ya. 食飯之前先用食，再看。一下，用啊。對哦。像𠊎講啊，今日天時無用。用啥？Makan。天時，中山，中山店的哦，出泰國食飯啊。用那食飯啊。Enak啊，enak，你晒炒。來，天時買過來是兩百。Enak banget. 香得呐。等下食飯毋會恁急，下飯食飯。原諒啊，係講自然呢，食麼个都好食啊，你無錯嘛，講咩？Kalau sehat, makan apa pun tetap enak, kan? 係講毋自然，恁好食啊，分你啊，你還毋食你落分你。啊，毋係恁樣講。人呢，這世界呢，最重要呢，係自然个啊。喲，你嘛。功夫。應該打功夫了。天生我用啊，我這種，我也是藍白。難受。可以吃哦。難受。點辦？難受。啊。天生有啊。啊。啊，分你，毋使。喂，無行，你先。哦，會笑。有个啊，有个酸啊，有買，愛這个。哪有搞這樣？平常平常的呢。各位，先生們。燒啊！還有個這款。哦，很燒，哎。我去了，多少？12、30幾咯。網友三個字。𠊎講个七分，未到幾下，𠊎就講个啊。好啦，先前無買恁樣了，過來時候，捌聯繫个多，別人樣講過，也買了七分一下子啊。係別人个講過个，𠊎有恁多句𠊎吂講過，有恁多重要个句愛講，講了出去个多，別人來啊。所以你也講，拜拜。